재채기 소동. 찬바람이 쌩쌩 부는 겨울이었어요. 한 나그네가 크고 화려한 집 앞에서 문을 두드렸습니다. 그러자 부잣집 안주인으로 보이는 여자가 나왔습니다. 누구세요? 길을 가는 나그네인데 하룻밤만 묵고 가게 해주세요. 네? 나그네의 말에 부잣집 여자는 얼굴을 잔뜩 찌푸리며 말했습니다. 어서 썩 꺼져요. 우리 집에는 당신 같은 사람을 재울 만한 곳이 없다고요. 나그네는 하는 수 없이 추운 바람 속을 다시 걷기 시작했습니다. 한참을 가다 보니 작고 초라한 집이 나왔어요. 가난한 집 여자는 하룻밤만 묵고 가게 해달라는 말에 문을 활짝 열어주었어요. 어서 들어오세요. 집이 좁아 불편하겠지만 편안히 쉬다 가세요. 좁은 집 안에는 올망졸망한 아이들이 모여 있었어요. 아이들은 하나같이 귀엽고 사랑스러웠지만 하나같이 무척 낡고 더러운 옷을 입고 있었습니다. 나그네는 그 모습을 유심히 보고는 잠자리에 들었어요. 다음날 아침, 나그네는 다시 길을 나서며 여자에게 말했습니다. 당신은 이 순간부터 지금 시작한 일을 저녁 때까지 하게 될 것입니다. 가난한 집 여자는 나그네의 말에 고개를 갸웃거렸어요. 그러고는 옷감을 꺼내 일을 하기 시작했습니다. 그런데 참 이상한 일이지요? 옷감을 자로 잴 때마다 길이가 한 뼘씩 늘어나는 게 아니겠어요? 처음에는 아이들 옷을 다 해줘도 될 만큼 늘어나더니 저녁이 되자 평생 입어도 될 만큼 끝도 없이 늘어나 있었어요. 그제야 가난한 집 여자는 나그네가 했던 말을 떠올리고는 무릎을 탁 쳤습니다. 부잣집 여자도 이 신기하고도 엄청난 일에 대한 소문을 들었어요. 여자는 샘이 나서 견딜 수가 없었습니다. 그래서 하인을 불러 당장 그 나그네를 데려오도록 했어요. 나그네가 다시 오자 이번에는 극진하게 그를 대접했어요. 나그네는 맛있는 음식도 실컷 먹고 편안하게 쉬면서 그 집에 머물렀습니다. 그런데 나흘째 되던 날에도 아무런 말이 없자 부잣집 여자는 참다 못해 물었습니다. 말해주세요. 오늘 제가 무엇을 하게 될까요? 아침에 당신이 하는 일을 저녁 때까지 하게 될 거요. 나그네가 떠나자 부잣집 여자는 옷감 밑에 숨겨두었던 돈항아리를 꺼내려고 후다닥 뛰어갔어요. 정신없이 옷장 문을 열고는 한 무더기의 옷감을 꺼내는데 먼지가 뽀얗게 피어올랐어요. 여자가 재채기를 하자 마당에 있던 닭들이 푸드덕거리며 흩어졌어요. 그 바람에 여자는 또 재채기를 해댔고 소와 말들이 깜짝 놀라 마구간을 부수고 달아나 버렸습니다. 그러자 더 많은 먼지들이 피어오르더니 이번에는 재채기 소리에 놀란 하인들이 손바닥으로 귀를 막고 뛰쳐나갔습니다. 여자가 더 요란하게 재채기를 하자 이번에는 창문이 쨍그랑 깨졌고 벽에는 금이 가기 시작했어요. 그렇게 날이 저물어 저녁이 될 때까지 계속 재채기를 해대자 결국엔 집이 흔들리면서 와르르 무너져 버렸답니다.